แล้วแล้วครับผม โอ้ สองคันเร็วครับ ไถแป๊บเดียวก็แล้ว พอดี 6610 S มาทีหลังนะพี่น้องเนาะ แป๊บเดียว นะครับ ไถหญ้า 66 จังซี่สอง ไอ้เพลาเดียวเนี่ยเสียเปรียบพี่น้องเอ้ย มันบ่อยากเข้าครับ มันต้องได้เลี้ยงหางซอยนำ เวลามันฟรีหลาย จวด ไถกลางบ่ต้องถามว่างามบ่งามนะครับ ไถของเจ้าของเอาเร็วเร็วพี่น้อง บ่ได้เฮ็ดสวยงามเด้อพี่น้องเด้อ อันนี้ก็บอกไปก่อนนะผม 6640 ถอยไป 6610 S กำลังจะมาว่าซั่นเด้ เรียบร้อยแล้วครับพี่น้อง เออ มาแบบเนียนๆเลย 6610 S ตัวแรง เป็นไดพี่น้อง ใส่การบ่ มึงใส่การเพิ่นกันนะ โอ้ ได้การของเพิ่นอยู่ครับพี่น้อง นี่ ได้การอยู่นะครับผม เรียบร้อยครับผม เอา โอเคนะครับพี่น้อง สำหรับคลิปนี้ผมก็พามาชม 6640 เทอร์โบ VS 6610 S เทอร์โบ เหมือนกันนะครับผม เพียงเท่านี้ก่อนนะพี่น้องเด้อ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนนะครับ เจอกันใหม่คลิปหน้านะครับผม สิไปถ่ายคันใด ไปถ่ายอยู่ไส ฝากพี่น้อง FC ติดตามเป็นกำลังใจให้ผมนำเด้อครับ สำหรับคลิปนี้ สวัสดีครับ